আপনারা চাইলে বিকাশ নম্বরে ফোন করতা পারবা। রুগীর ভাইর অ্যাকাউন্ট নম্বর, ফোন করিয়া বিকাশ করতা পারবা। তারার 3 থাকি 4 লাখ টেকা লাগে। আর অ্যাকাউন্ট নম্বর দেওয়া অইবো, তারা কালকে অ্যাকাউন্ট করিয়া অ্যাকাউন্ট নম্বর দিবা। আপনারা চাইলে অ্যাকাউন্ট নম্বরে দেওয়ার আগে রুগীর নম্বরে ফোন করিয়া যাচাই বাছাই করিয়া টেকা পয়সা দিবা। Welcome to Sylhet to London. দেশ বিদেশর ভাই বইনাইন অকল, আমি আছি অখনকু হরিপুর হেমু মাছপাড়া জৈন্তাত আছি। দেখতা পাররা আমরার পাশে একজন রুগী, ক্যান্সার বেমারি। তো কাউসার ভাই তান নাম, তান আব্বা দুনিয়াত নাই, মারা গেছইন, তান আম্মা আছইন। তো সম্মানিত ভিউয়ার্স ও ভাই ও বইন, তারা দীর্ঘদিন ধরি আমরারে সিলেট to London inbox করা অর। তো জৈন্তার সাইড অনেক দূর অয়, তো আমরা আইজ কাইল ওরকম করাম যাইতাম করি। তো আমরা চাইছিলাম শনিবারে আইতাম, কিন্তু জানলাম যে রুগীর অবস্থা খুবই ডেঞ্জারাস। তো আমরা আইজকে খুব জোর মাধ্যমে আইছি আপনারারে দেখানি লাগি। দেখউক্কা সম্মানিত ভিউয়ার্স, ভাই ও বইন অকল, একজন ক্যান্সার রুগী খুব অসহায়ভাবে আছইন। তান চিকিৎসা অপারেশন করাইছইন, বাট অপারেশন করাইয়া তান কেমো লাগে বা আরও ওষুধ টেকা পয়সা লাগে, প্রায় 3-4 লাখ টেকা লাগে। তো এর কারণে আমরা সিলেট টু লন্ডনও ইনবক্স করছইন, আপনারা লাখান বিত্তবান মানুষ অকল আছইন বিধায় একটু একটু করি সাহায্য করইন যদি হয়তোবা ই ভাই তান জীবনও সুন্দরভাবে জীবনযাপন করতা পারবা। তো দেখতা পাররা আমার পাশে আরো মুরব্বী অকল আছইন, এলাকার মুরব্বী অকল আছইন, ভাইয়াইন আছইন, তান চাচাইন আছইন, আর যে ভাই আমরারে ইনবক্স করছইন ও ভাইও আছইন। অবশ্যই আপনারারে রুগীর মার গেছ থাকি, মারে জানাইমু, মার গেছ থাকি মাতানি লইমু। সম্মানিত ভিউয়ার্স, আসলে মাততা পাররা না, মাততা পাররা না কাউসার ভাইয়ে, তান যে সমস্যা, সমস্যার কারণে সবার গেছে সালাম দিছইন আর কইছইন তাইন জীবনে বাঁচতা চাইরা। সম্মানিত ভিউয়ার্স, আমি অনেক সিলেট থাকি আইছি, ফেঞ্চুগঞ্জ থাকি আইছি, আপনারা চিনরা, কিন্তু জাফলং আইছি, জাফলংর সাইডে হরিপুর জৈন্তা নানি জৈন্তা। আর রুগীটারে চেয়ারো বওয়াইয়া যেন আপনারারে দেখাইতাম, এরকম কোনো পরিস্থিতি নাই। তো দেখতা পাররা আমার পাশে অনেক মুরব্বী অকল বা ভাইয়াইন অকল আইছইন, সবেউ চাইরা যে কাউসার ভাই বাঁচতা। তো বাঁচতে অইলে মরণর মালিক আল্লাহ। আমরা একটু সহযোগিতা করিয়া, আমরা একটু উসিল্লা করিয়া দেখি যে ভাইরে জো করতাম পারিনি। 3-4 লাখ টেকা আমরার লাগি কিচ্ছু নায়। অকলে যদি আমরা থুড়া থুড়া করি দেই, তে অবশ্যই ই ভাইর চিকিৎসা করা যাইবো। সম্মানিত ভিউয়ার্স, প্লিজ আউক্কা, আমরা মানবতার সেবায় আগুয়াই আই, মানুষ মানুষের জন্য, জীবন জীবনের জন্য। আপনার একটু সহযোগিতার কারণে, আপনার একটু একটু সহযোগিতার কারণে হয়তোবা এই কাউসার ভাই সুন্দরভাবে তান জীবনও ফ্যামিলির কাছে ফিরিয়া আইতা পারবা। আমরা সব মরণশীল, কেউ চিরস্থায়ী না। আইজ আমি কাইল আমি। আমরা যদি কিচ্ছু থইয়া যাই, অবশ্যই সদকা করিয়া যাই, তো অবশ্যই অকটা আমরা হউ দুনিয়াত গিয়া পাইমু। আইন না, আমরা ভালা একটা কাজ করি, আউক্কা আমরা সমাজর একটা উপকার করি, আউক্কা আমরা গরিব অসহায় মানুষের পাশে দাঁড়াই। অনো বউক্কা। বউক্কা, বউক্কা, বউক্কা। অখন আমি শরফরে কইমু একটু আইতো না। আগুয়া কোনো বউক্কা, ইজি অইয়া বউক্কা ঘুমাই। দেখতা পাররা আমার পাশে রুগীর আম্মা, তাইনরে আনানি অইছে। আর তো রুগীর তো আব্বাও মারা গেছইন জানইন, কিন্তু মা আছইন, তান ছেলে, তান অখনকু আপনারা দেশ বিদেশর সকলে দেখরা, আপনে তারার গেছে কইবানি যে আপনার বাচ্চারে সহযোগিতা করতা বা হেল্প করতা, অনো ধরি একটু অউতা হোক, জুরে জুরে একটু মাতো। আসসালামু আলাইকুম। ও মাতো। তারা গেছে সালাম উলাম দেও। ও ভাই চাইস, সালাম দে। মানুষ আছে দি মাতো। আপনারার কাছে আমার অনুরোধ, কও না কেনে? আপনারার কাছে আমার অনুরোধ, আমার এগু বাচ্চা, আমার ওষুধ টেকার কারণে আমার বাচ্চা গুতা চিকিৎসা করতে পাররাম না। আর মনে করো ছোট ছোট থইয়া বাচ্চাইন, স্বামী মারা গেছইন, কষ্ট করি বাচ্চাইন পুইছি। আর আমার বাচ্চাগু দেখো, হবা আগে দি যাইছো, হবা। এলা আমার বাচ্চাগুতার বাস আপনে চাউক্কা আর মায়া করউক্কা, মনে করো, আর আমি আপনার কাছে সাহায্য চাই, আর আমার বাচ্চাগুর বাদ চাইয়া 5-6 লাখ টেকা আপনার সাহায্য করতা। টেকার কারণে আমার বাচ্চাগুতা আমি চিকিৎসা করাইতাম পারিয়ার না। সবর কাছে আমি সালাম দিলাম। তে আপনে সবর গেছে আশা কররা যে আপনার বাচ্চারে হেল্প করতা সবে। আর আমরাও আশা কররাম যে ভিউয়ার্স আপনারা সবে দেখরা, একজন মায় একজন বাচ্চার লাগি কিতা চাইরা, তাইন চাইরা যে তাইনর বাচ্চাটা সুস্থ অইতো, আবার আগের মতন তারার মাঝে ফিরিয়া আইতো। ই দোয়া নিয়া তাইন আপনারার গেছে চাইরা যে আপনারা সাহায্য করতা। আর আমরাও আশা করি আপনারে সান্ত্বনা অতটুকু দিতাম পারমু যে সিলেট টু লন্ডনর আমরার ভিউয়ার যারা আছে, তারা অত্যন্ত দয়ালু, তারা সবাই আমরারে হেল্প করি করি আইরা। আমরা যত জাগাতউ লাইভও গেছি, তারা যথেষ্ট পরিমাণ সাড়া দিছে। আমরা রুগী অকলরে সম্ভবত যতটুকু পারি হেল্প করছি। আর আমরা আশাবাদী, আমরা দেশ বিদেশর ভাইয়াইন্তর লাগি চাইরাম। আচ্ছা, আমরা রুগীর আম্মার সাথে কথা কইরাম। আচ্ছা, আপনে দেশ বিদেশর সবর লাগি যে চাইরা, সবে টেকা পয়সা দিয়া আপনার বাচ্চারে সাহায্য করার লাগি, আপনে সবর গেছে চাইরা, সবর লাগি দোয়া করবা। আপনে মানে তারারে কিতা কইতা চাইরা? আপনাদের কাছে আমি সাহায্য চাই, আর আমার বাচ্চাগুতার চিকিৎসা করিবার লাগি মনে করো একটু মায়া করতা আর সাহায্য করতা, আমার বাচ্চাগুতার চিকিৎসা করাইবার লাগি। আমি সব, আপনাদের সবর কাছে আমি সাহায্য চাই, আর আমার বাচ্চাগুতারে চিকিৎসা করাইতাম, টেকার কারণে চিকিৎসা করাইতাম পারি না। 5-6 লাখ টাকা থাকি আমার বাচ্চাগুতা মনে করো চিকিৎসা করতে পারি আর না। মানে টেকা পয়সা যদি, টেকা পয়সার অভাবে তাইন সাহায্য, মানে বাচ্চার চিকিৎসা করতা পাররা না, তে যদি টেকা পয়সা 5-6 লাখ টেকা, 5-6 লাখ টেকা ডাক্তরে কইছে লাগবো, যদি 4-5 লাখ টেকা ডাক্তরে কইছে লাগবো, তারা আশাবাদী যদি 4-5 লাখ টেকা তারা পায়, তাইলে ডাক্তরর সাথে যোগাযোগ করিয়া আর রুগীরে লইয়া যাইবো, ডাক্তরও ভর্তি করবো। রুগীর যে অবস্থা, 4-5 লাখ টেকায় ডাক্তরে তারারে আশাবাদী করছে যে চিকিৎসার মাধ্যমে খরচ অইব 4-5 লাখ টেকা। এই 4-5 লাখ টেকা, পরিমাণ মোট কত টাকা লাগবো? টাকার পরিমাণ 4 থাকি 5 লাখ টেকা যদি হয়, তাইলে ডাক্তরে কইছে আর কি যে 4 থাকি 5 লাখ টেকা অইলে এই রুগীরে সুস্থ করা সম্ভব। তো এই রুগীর মার আকুল আবেদন আপনারার গেছে যে 4-5 লাখ টেকা আপনারা বিদেশি সবর লাগি কিচ্ছু নায়, কিন্তু উনার যে সয় সম্পত্তি আছে সবই হয়তো বেচলে এত টেকা অইতো নায়, যে কারণে তাইন আপনারার গেছে বারবার আকুল আবেদন কররা যে আপনারা তুরা তুরা করিও যার সাধ্য যতটুকু আছে আপনারা হেল্প করতা। আর এই হেল্পর কারণে তাইন তাইনর বাচ্চারে ফিরিয়া পাইতা। 17 বছর বয়স মাত্র ভাই, 17 বছর বয়স এই রুগীর, 17 বছর বয়সর রুগী। আর আসলে দেখিয়া বুঝা যার না, উনি হয়তো অনেক বয়স্ক একজন রুগী। আমরা দেখিয়া খুব আপসেট যে এই রুগীর বয়সটা 17 বছর, 17 বছর বয়স ভাই, কিন্তু এখন দেখিয়া বুঝা যার এই বৃদ্ধ বয়স্ক একজন মানুষ। আপনারার গেছে আকুল আবেদন, আপনারা হেল্প করউক্কা, আপনারা সাড়া দেউক্কা। আর আপনারার এই ছোট ছোট হেল্পর কারণে ভাই একটা ছোট্ট একটা বাচ্চা সে ভালা অইয়া তার মার কুলে আবার আগের মতন আইব, খেলাধুলা করব, তার মার আশা আকাঙ্ক্ষা অনেক কিছু আছে তা পূরণ করব। আমরা দাবি রাখি ভাই আপনারার গেছে, আপনারা আগেও অনেক হেল্প করছইন, সহযোগিতা করছইন, এখনও আমাদের সঙ্গে আছেন, হেল্প করবা। আর সিলেটি ভিউয়ার্স, আমরা সবসময় আপনারার উপরে নির্ভরশীল, সবসময় আপনারার কাছে আশাবাদী। আপনারা রুগীদের হেল্প করে থাকেন, সেজন্য আমরাও এই রুগীদের কাছে যাই। আপনাদের অবদান সেটা, হ্যাঁ। আচ্ছা। আচ্ছা, রিপন, তুমি, আমি। Thank you শরফরে, অত সময় মাতানি লাগে। আমি কইমু যে আপনে তো একজন মা, আমারও মা আছইন, আপনেও একজন মা, তো আমিও আপনার ছেলে লাখান। তো একটু জুরে কইবানি দেশ বিদেশর ভাই বইনাইন অকলর গেছে আপনার বাচ্চার লাগি, আপনে একটু আগে তো ফিট অই গেছলা। জি। তে গো মাই, প্লিজ একটুতা কইবায় নি, দেশ বিদেশো ভাই অকলর গেছে আপনার বাচ্চারে সাহায্য করতা। জি। ঠিক আছে। তারা গরিব মানুষ, কিন্তু পয়সার কারণে আপনার চিকিৎসা ঠিকমতো করতে পাররা না। আর বর্তমান অবস্থায় আমরা সবউ হেল্প করি, পারিয়ার না, পয়সা কড়ি দিয়া পারে। তখন আপনাইন্তে যদি দয়া মেহরবানি করইন, আর আল্লাহকে ওয়াস্তে এই রুগীরে যদি ইয়ে করইন দেবা, অবশ্য ভালা অইবো নেকির কামটা। আর চিন্তা করি দেখউক্কা, আজ অত দিন থাকি ও লোকরে লইয়া আমরা পড়ি রইছি। আর টেকার কারণে। একেবারে গরিব মানুষ, 3-4 লাখ টেকা অইলে অবশ্য চিকিৎসা করা, দেখলে মানে হায়াত থাকতে মউত নাই আপনার। দেখউক্কা বা, আমরা সবে দোয়া করিয়ার এই রুগীটার লাগি। আল্লাহ। রুগী আপনার কিতা? আমার ভাতিজা পড়ে। ভাতিজা। তো তান কিতা চিকিৎসা অপারেশন করাইছইন কুন জাগাত? উসমানী। উসমানী। অপারেশন করাইছইন, অপারেশন করার পরে ডাক্তারে কিতা কইছে? ওটা কউক্কা সারা যে। আচ্ছা, তে আচ্ছা, তান টাইম দিলাউক্কা। ওই দূর থাকি কইবা, হুজুর একটু আগুয়াইবা। অপারেশন করার পরে যে দিছে কেমো, কেমো মারিয়া কইছে যে 21 দিন পরে। আর একটু দূরে রাখো মাইক্রোফোন, জোরে কউক্কা। 21 দিন পরে আবার আইবা। এখন 21 দিন পরে টেকা পয়সার কারণে অভাবে, আপনারাও জানেন, আপনারার ইনবক্সো আমি ইয়ে করছি, টেকা পয়সার কারণে প্রায় 3-4 লাখ টেকা লাগে। তো টেকা পয়সার অভাবে এখন কোনো চিকিৎসা করার যার না। আমরা এই গরিবর লাগি এই চিকিৎসা করানি অসম্ভব হয়ে দাঁড়াইছে। তাই আপনারা সবাইরে আকুল আবেদন, আল্লাহ রব্বুল আলামিন আপনারারে সাহায্য করব। গরিবরে সাহায্য করলে ইনশাআল্লাহ আমরা সবাই মিলিয়া দোয়া করবো আপনারারেও। আর আমার থাকি আপনারা বেশিও জানেন, সদকা করলে, গরিব মানুষরে সাহায্য করলে, এটা আমার থাকিও আপনারা ভালা জানেন। আর আমি কিতা করবো, ক্যান্সার বেমার, পায়খানার রাস্তাত ক্যান্সার বেমার, ক্যান্সার বেমার পরে গিয়া আমরা উসমানীত গিয়া অপারেশন করাইছি। তাই গরিব মানুষ, বুঝছি না প্রথমে যে অত টেকা লাগবো করিয়া। এখন প্রায় 3-4 লাখ টেকা লাগে। এই রুগীরে আল্লাহ রব্বুল আলামিনের আতো হায়াত মউত, কিন্তু আমরা চেষ্টা করি দেখতাম। একটু জোরে মাতউক্কা, আপনার মাত হুনা যার না। আমরা চেষ্টা করি দেখতাম, কিন্তু চেষ্টা করতে হইলে তো টেকা, বর্তমানে টেকা পয়সার দরকার। তাই আপনারা সবার কাছে আমার আকুল আবেদন, আপনারা এই রুগীটার দিকে সুনজরে চাউক্কা। আসসালামু আলাইকুম। তো আপনে একটু, মানে, রুগীর, আমরা তো ইনবক্স করছইন, এখন রুগীর কত টেকা লাগে? রুগীর 3-4 লাখ টেকা লাগবো। 3-4 লাখ টেকা লাগবো। জি, 3-4 লাখ টেকা। আপনে জোরে মাতউক্কা, একটু জোরে মাতইন না। রুগীর চিকিৎসার লাগি প্রায় 3-4 লাখ টেকা লাগবো। 3-4 লাখ টেকা অইলে আশা করা যায় রুগীটারে সুস্থ করা। আল্লায় হায়াত দিত, কিন্তু আমরা চেষ্টা করতাম। উসিল্লা আপনারা, আমরা আশা করছি আপনারা সহযোগিতা করতা। এই আশা করিয়া আমরা সবাই উদ্যোক্তা, ছেলে মেয়ে, মুরব্বিয়ান, ছাত্র সমাজ, সবাই এই রুগীর জন্য। তাইন কিতা সুস্থ, বেমারর আগে তাইন কিতা করতা? তাইন মিষ্টির দোকানো কাম করতা। মিষ্টির দোকানো কাম করতা? দোকানো কাম করতা। মিষ্টির দোকানো। আচ্ছা, তো আপনার যে তারা ক ভাই ক বইন? তারা পাঁচ ভাই, এক বইন। পাঁচ ভাই? পাঁচ ভাই, এক বইন। পাঁচ ভাই, এক বইন। আচ্ছা, ঠিক আছে। পাঁচ ভাই, এক বইন। এখন তাইন কিতা বড় নি? তাইন বড় নায় নি? 3 নম্বর। 3 নম্বর। তান বড় ভাই কিতা করইন? বড় ভাইও গাড়িত হেল্পারি করে। হেল্পারি করইন। হ্যাঁ। তান তো আব্বা নাই। জি না, আব্বা নাই। তো আপনে আমরা সিলেট টু লন্ডনো ইনবক্স করছিলা জি, জি, জি। যে মানে আপনারা তো গরিব দুঃখী মানুষর কাজ কররা, জি। বিদায় যখন। সম্মানিত ভিউয়ার্স, আপনারা জানইন সিলেট টু লন্ডন গরিব দুঃখী মানুষর বন্ধু। আপনারা লাখান বিত্তবান মানুষ, আপনারা লাখান ভিউয়ার্স আছইন বিদায় আমরা সিলেট টু লন্ডন আইজ এত দূর আগুয়াই আইতাম পারছি। সম্মানিত ভিউয়ার্স, আমার পাশে যে ভাইরে দেখরা কাউসার ভাই, একটা বেড, মানে 60-র মাঝে ফুটনো, তান জীবনটা এত কষ্টকর আর কিতা নাকি নানি, আপনারারে কইয়া বুঝানি যাইতো নায়। আপনারা দেখতা পাররা বাস্তবে লাইভ। তান অপারেশন অইছে, অপারেশন অওয়ার পরে তান যে কেমোথেরাপি বা আরো বিভিন্ন রেডিওথেরাপি এগুলা করানি লাগে, তান পায়খানার রাস্তাত ক্যান্সার অইছে। তো আপনারা যদি একটু একটু সহযোগিতা করইন, আপনারা একটু একটু সহযোগিতার কারণে 3-4 লাখ টেকা লাগি ই ভাই হয়তোবা জীবনে সুন্দরভাবে জীবনযাপন করতা পারবা। আউক্কা না ভাই, আমরা হকলে মিলিয়া ও কাউসার ভাইরে আমরা এই জনটা, আমরা সিলেটর মানুষ, বুঝছইন নি? জাফলং তো আমরা যাই সবে, জাফলং চিনরাম, আমরা তো জাফলং চিনি, জাফলংর একটু আগে জৈন্তা, ও জৈন্তার মাঝে সাইটে বাড়ি তান। আর হরিপুর, জাফলং আমরা সিলেটি আইলে পিকনিকও যাই, অনেক টেকা পয়সা আমরা অনেকভাবে ইয়ে কররাম, খরচ কররাম। আউক্কা আমরা একটু আপনারার সহযোগিতা লইয়া এই ভাইরে আমরা সাহায্য করি। তান বিকাশ নম্বর পার্সোনাল আছে, অ্যাকাউন্ট নম্বর দেওয়া অইবো, তান অ্যাকাউন্ট নম্বরটা আজকে খুলা অইছে না, তো আমরা পরবর্তীতে অ্যাকাউন্ট নম্বর আপনারার গেছে দেওয়া অইবো। আর বিকাশ নম্বর আছে, ও নম্বরে আপনারা চাইলে ফোন করে যাচাই বাছাই করিয়া আপনারা টেকা পয়সা দিবা। এই নম্বর যে দিলা, এই নম্বর কার চাচা? ওই রুগীর, ও রুগী কাউসারর ভাই। কাউসারর আপন ভাই। তো আমরা একটু যাই গিয়া, যে আরো মুরব্বী অকল আছইন, তো তারা গেছে। এর আগে আমি কাউসার ভাইরে দেখি মাতাইতাম, মাতইন নি। কাউসার ভাই, মাততা পারবায় নি? আচ্ছা, মাততা একটু। তোমার কষ্ট অর না নি? হ্যাঁ? কষ্ট অর। বাঁচতে চাও না? সম্মানিত ভিউয়ার্স, মাততা পারে না, জাস্ট খালি একটা কথা কইছইন যে তান খুব কষ্ট অর, তাইন বাঁচতা চাইন। আমরা কেউ তানরে বাঁচাইতাম পারমু কি না তা জানি না, কিন্তু আপনারা হয়তো বা সহযোগিতা করলে, আমরা উসিল্লা করলে, আল্লায় হয়তো বা মায়া করতা পারইন ই ভাইরে, ই কষ্ট থাকি মুক্ত দিতা পারইন। আমরা একটু রুগীর ভাই নানি, রুগীর ভাইর গেছে জানমু যে একটু কইমু যে খালি রুগীরে ধরাইতা, রুগীর ভাইরে ধরাইতা। আপনে একটা লইয়া একটা জোর কান ফালিয়ে। আপনার ভাই সম্বন্ধে একটু কউক্কা, আমি বুঝা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। জুরে মাতউক্কা। আচ্ছা, দেশ বিদেশের সব ভাইয়াইন্তে দেখরা, আপনার ভাইর লাগি সহযোগিতা। রোগীর রোগ আছে, ক্যান্সার আছে, টিউমার। প্রথমে কইছে টিউমার, পরে কইছে ক্যান্সার। লইয়া গেছি উসমানীত, দীর্ঘদিন লইয়া অপারেশন করলো, অপারেশন করার পরে পাইলাম। পরে কইলো কেমো দেওয়ার লাগি 21 দিন পরে, 21 দিন পরে গেছি, কেমো এটা দিছে, আর পরে তো টাকা পয়সার কারণে কেমো দিতে পারছি না, আর ওগুলো আর কি, অসহায় আর কি, পয়সার কারণে আর বর্তমানে বেডো আর কি। তো আপনার গেছে কিতা রিপোর্ট টিপোর্ট সবটা আছে নি? জি, আমার কাছে তো রিপোর্ট সব কিছু আছে। সব কিছু আছে না নি? জি। পয়সার কারণে তো কিছু করা গেছে না। সম্মানিত ভিউয়ার্স, আপনারা দেখতা পাররা, ভাইয়ে চকুর পানি দেখতা পাররা, কিলা আপনারা তান ভাইর কথা হুনা বাদেও চকুর পানি পড়ের। ভাইয়া, তান ভাইর মাত হুনার পরে আপনারা প্লিজ একটু তা লক্ষ্য করউক্কা। আচ্ছা, আপনে মাতউক্কা ভাই, আপনে দেশ বিদেশর ভাইয়াইন্তর গেছে চাউক্কা। জি। তে আপনে অনো বইয়া কউক্কা। চিকিৎসা করতে পারছি না, আর একটু আর কি আপনার কাছে চাই আর একটু হেল্প করার লাগি আমরা। আমার ভাই গুতারে বাঁচার লাগি চেষ্টা করো। 3-4 লাখ টাকা লাগবো। প্রায় 3-4 লাখ টাকা আর কি লাগে। 3-4 লাখ টাকা হইলে আর কি, ইনশাআল্লাহ, কোন চিকিৎসা তো হইবা, আর আগে আল্লাহ বাদে আপনারা উসিল্লা। ভাই, একটু জুরে মাতউক্কা, আপনার মাত হুনা যায়, আপনার মাত হুনা যায় না, মানছি, ভিউয়ার্স কইরা। প্রায় 3-4 লাখ টাকা লাগে, আর 3-4 লাখ টাকা হইলে আর কি, একটু আর কি চিকিৎসাটা ভালো হইলো, আর আল্লাহর হুকুম, আগে আল্লাহর বাদে আপনারা উসিল্লা। ঠিক হইতো। ভাই, হায়াত থাকলে আর কি আল্লাহ দিয়ে আইছে। তো আপনারা একটু হেল্প করতেন, সাহায্য করতেন। ভাই, মাততা পাররা না, আচ্ছা, ঠিক আছে। Thank you. সম্মানিত ভিউয়ার্স, তান ভাই কইতা পাররা না আসলে। তান ভাই কত কষ্ট পাইরা, তাইন ইখান মুখ দিয়া, ভাষা দিয়া বুঝাইতা পাররা না। কিন্তু আসলে দেখতা পাররা, তান চউখ মুখে পানি বারর, আর লাইভ জিনিস দেখতা পাররা আপনারার সামনে। তো সম্মানিত ভিউয়ার্স, যদি আপনারা এই সিলেট টু লন্ডনও, মানে, কোনো সবউ আমরার সিলেট to London viewers, বিত্তবান ভাই অকল, আপনারা দেশ বিদেশো আছইন, আপনারা একটু একটু সহযোগিতার কারণে হয়তোবা এই ভাই সুন্দরভাবে জীবনযাপন করতা পারইন। আপনারা আউক্কা, আমরা সবে মিলিয়া এই ভাইরে সাহায্য করি, এই ভাইরে জীবনটা সুন্দর করি। আমরা এখনকু আছি জৈন্তা হেমু মাঝপাড়া, হরিপুর পড়ছে জাফলংর আগে। তো আমরা সবে জাফলং চিনি, এন বন কিতা আস্তা বাংলাদেশর মানষেও জাফলং চিনইন, জাফলংর একটু আগে। আইন না আমরা ও ভাইরে একটু তা সুস্থ করি, সবে মিলিয়া সুন্দরভাবে জীবনযাপন করাই। মানুষ মানুষের জন্য, জীবন জীবনের জন্য। আপনার একটু সহযোগিতার কারণে হয়তো বা এই ভাই সুন্দর জীবন পাইবা। সম্মানিত ভিউয়ার্স, আমি আমার জন্য নয়, আমি ভাইর জন্য। কেউ আমরা কেউর লাগি চাইরাম না, আমরা এই ভাইর লাগি চাইরাম। আপনারা দেখতা পাররা বিকাশ নম্বর আছে, বিকাশ নম্বরে আপনারা সহযোগিতা করতা পারবা। অউ নম্বর রুগীর ভাইর, এই নম্বর কার? আপনার নি? আচ্ছা, তো রুগীর ভাইর অউ নম্বরে আপনারা ফোন করবা, বিকাশ দেওয়ার আগে, টেকা পয়সা দেওয়ার আগে ফোন করিয়া যাচাই বাছাই করিয়া অউ রুগীরে একটু যদি সাহায্য করইন আপনার, তো বোধহয় দুনিয়াইতো পাইবা, আখিরাতেও পাইবা। আমরা কেউ চিরস্থায়ী নায়, কেউ একদিন না একদিন এই দুনিয়ায় ছাড়িয়া যাইতে অইবো। তো কিতা রইবো আমরার? আমরার এই সব কিছু দুনিয়ায় রইবো, কিন্তু আমরা যাইমু গিয়া। আমরা কিতা করছি, ওটা যাইবো গিয়া। আপনে যদি আইজ অউ ভাইরে সাহায্য করইন, হয়তো বা হউ দুনিয়াত গিয়া দেখবা, অউ ভাইর সাহায্যর কারণে হয়তো বা সদকা আল্লায় আপনার কবুল করছে। সম্মানিত ভিউয়ার্স, আল্লাহ, আমরা কেউ জীবনে মানে বাঁচতাম না এই দুনিয়ায়, আমরা হউ দুনিয়ায় যাইমু গিয়া। আর এই দুনিয়ায় থাকার লাগি আমরা জীবনের সাথে কত যুদ্ধ করি, কেউ আমরা মানে বুঝাইতাম পাররাম না যে আমরা জীবনে বাঁচার লাগি কত কষ্ট করি। কিন্তু দেখউক্কা, এই ভাই জীবনে বাঁচার লাগি তান জীবনের লগে যুদ্ধ কররা, কিন্তু টেকা দিয়া পাররা না। আপনার সহযোগিতার কারণে হয়তো বা এই ভাইর যে কষ্টর, জানি না, হায়াত মউত আল্লাহর আতো, এই কষ্টর হয়তো বা আপনার সদকার কারণে এই ভাইর কষ্টটা দূর অইতো পারে। আইন না, আমরা প্লিজ আপনারার গেছে, বিত্তবান ভাই অকলর গেছে কইরাম যে আউক্কা আমরা একটু একটু করি সহযোগিতা করি এই ভাইরে। আর বিকাশ নম্বর দেওয়া আছে, আর অ্যাকাউন্ট নম্বর, ভাইর নাম কিতা? সালেহ আহমদ। সালেহ আহমদ ভাইর নামে অ্যাকাউন্ট নম্বর তারা খুলছে, নম্বর দিছে না, তো আমরা পরবর্তীতে আপনার অ্যাকাউন্ট নম্বর কালকে পিন আপ করিয়া দেওয়া অইবো। আর এখন বিকাশ নম্বর অনুভব হয়তো বা রুগীর ফোন করে দিতে পারে। হ্যালো, আসসালামু আলাইকুম। অউ নম্বর অনো দেওয়া নি? অউ নম্বর অনো দেওয়া নি? আচ্ছা, মাতুক্কা আপনে। হ্যালো। জি, দেখরাম। ওকে। একটু তানরে দেখা যায় না, আবার একটু। দেখা যায়। হ্যালো, আসসালামু আলাইকুম ভাই, কে কইরা? আমরা লাইভ দেখিয়া আপনে মাতরা নি? ও, লাইভ থাকি মাতরা। ও আচ্ছা। আপনে কোন জাগা থাকি কইরা? মানে অউ নম্বরে কত দিছইন? আলহামদুলিল্লাহ। দুবাই থাকি। আপনার নাম কিতা? আপনার দেশর বাড়ি কোন জাগাত ভাই, কইবা নি? আচ্ছা, thank you ভাই, thank you, thank you, thank you. ওকে। Thank you, thank you ভাই। আসলে সত্যি আপনে খুব, আপনার, আচ্ছা, ওকে ভাই, thank you. সম্মানিত ভিউয়ার্স, এক ভাই দুবাই থাকি, তান হয়তো বা যতটুকু সামর্থ্য আছে অতটুকুর মাধ্যমে তাইন কমেন্টর মাধ্যমে কইরা যে আমি 500 টেকা দিছি। আপনারা লাখান আরো ভিউয়ার্স ভাই অকলরে সহযোগিতা মানে উৎসাহিত করার লাগি তাইন কইরা যে আমার বাড়ি জানার দরকার নাই ভাই, আমি 500 টেকা কমেন্টর মাধ্যমে কইছি এবং কিতা বিকাশ নম্বরে তাইন বাড়িত ফোন করি কইছইন যে অউ নম্বরে পাঠাইছি। আপনার এই 500 টেকা হয়তো বা আপনারার গেছে মাত্র 500 টেকা, কিন্তু এই কাউসার ভাইর গেছে 5 লক্ষ টেকার সমান। আপনারা যদি ওই একটু একটু করি সহযোগিতা করইন, তো হয়তো বা আল্লাহ আপনারারে সাহায্য করবা। হ্যালো, আসসালামু আলাইকুম। আপনে জুরে মাতুক্কা ভাই, প্লিজ। ভাই, আপনে কোন? জি, আপনে খুব দেশ বিদেশি ভাই একটু। আসসালামু আলাইকুম। ও মা, ঠিক আছে। ও ভাই, আমার বাড়ি অইলো গিয়া জৈন্তাপুর, হেমু মাইজপাড়া গ্রাম, হরিপুর ইউনিয়ন। আমি আমার সব সিলেটি ভাইদেরে কইয়ার। আপনে রুগীর কিতা পরিচয় দিন যেন? আমি রুগীর পরিবার চাচা। আমি অখান কইয়ার, যেরা আরব কান্ট্রিত আছইন, যেরা আমরার এশিয়ার ভিতরে আছইন, যেরা ইউরোপো আছইন, অখানো আমরার সিলেটর মানুষ আছইন, সবর গেছে আমার বিনীত অনুরোধ থাকবো। আমার যে ভাতিজা, ভাতিজার লাগি যেরাও সাহায্য করবা, আমি আশা করি ইনশাআল্লাহ আখেরাত গেলে আপনারা পাইবা। খুব অসহায় অইয়া মানুষ খুব। সুন্দর। আপনারা আজকে লাইভ করতে আমরা বাধ্য অইছি, আর নাই আমরা অতদিন লাইভ করছি না। এখন অউ রুগী আছে, রুগীয়ে কর আমি বাঁচতাম চাই, আর বাঁচার লাগি আপনারার গেছে অউ লাইভ করার লাগি আমরা বিনীতভাবে আপনারার গেছে অনুরোধ করিয়ার, আপনারা যে যত পারইন সাহায্য করউক্কা। অউ আমার লন্ডন থাকি এক ভাই অউ 2000টা টেকা পাঠাইছে, অউ আমরার লাইভ দেখিয়া। তাহলে অসংখ্য ধন্যবাদ আমি তো আগেও একবার কইছি, আর এখন আবার কইয়ার, আমরার সিলেটর যত ভাইয়াইন আছইন, ইউরোপে, আরব কান্ট্রিয়ে, এশিয়ার ভিতরেও যেরাও আছইন মনো করো, এরার গেছে আমার বিনীতভাবে অনুরোধ থাকবো, অউ আমার ভাতিজার লাগি যে যত পারইন আল্লাহর ওয়াস্তে দিয়া ও বিকাশ নম্বর তার ভাইর দেওয়া অইছে। আর অ্যাকাউন্ট নম্বর এরা নাই, গরিব মানুষ, পরবর্তীতে তারা অ্যাকাউন্ট করিয়াও দিব। আর এখন উপস্থিত সময় বিকাশ নম্বর ওটা দেওয়া অইছে, যা পারইন তার ভাইর বিকাশ নম্বরে ওই দিব। আর আপনারা সবে হেল্প করতা, কারণ আমরা জানি, আমিও একজন প্রবাসী, বাইরে থাকি, আমরা দেখছি আমরার সিলেটর মানুষ খুব দয়ামাল মানুষ, যারে যেখান কইন, বিদেশ বাড়িও মানষে, অন্য অন্য ডিস্ট্রিক্টর মানষে চাঁদা করইন, তো আমরা সিলেটর মানষেও বেশি দেই। আর ওই হিসাবে আমরাও সিলেটি, আর সিলেটর মানুষ যেরাও আছইন, আপনারা সব সহযোগিতা করতা, আর যে যত করি পারইন দিয়া সাহায্য করতা, আপনারা ও রুগীর সামনে দেখরা। আর কিছু আমরার কথা কইবার মতো নাই, কারণ আপনারা লাইভো ঢুকা অইছে ব্যর্থ অইয়া। যদি সে আজকে ব্যর্থ অইতাম না, কিছু ইয়ে অইতো, তাহলে তো মানুষ লাইভো ঢুকলো না অনে। আজকে শরম বরম সব কিছু ফালাইয়া আপনারা লাইভো ঢুকা অইছে কিতার লাগি? একজন অসহায় মানুষর কারণে। আর আপনারা ভাই সবে সাহায্য করতা, আর দিয়া আল্লায় যে যত দিবা, এর ফজিলত আপনারা আখেরাত গেলে পাইবা। এই বলে আমার বক্তব্য শেষ করলাম। জি না, রুগীর সমস্যা কউক্কা। অখন তো পয়লা থেকে আবার সমস্যা অইলো পায়খানার রাস্তাত প্রথমে ভাই অইছিল একটা টিউমার। টিউমারর চিকিৎসা করিয়া এরপরে ডাক্তারর গেছে ধরা পড়লো টিউমার না, এটা অইয়া গেছে ক্যান্সার। এখন ক্যান্সার অওয়ার কারণে প্রায় অপারেশন করছে 1 লাখ টেকা। এখন এই যে পরিবারর, এই পরিবারর একটা টেকা লাগে নাই, কিতা করবো? এলাকার মানুষে সাহায্য করিয়া 1 লাখ টেকা তুলিয়া অপারেশন করা অইছে। অপারেশন করিয়া এখন দেখা গেছে এই জিনিসটা বেদরন ধরি লিছে। ধরিয়া এখন পয়সার কারণ বেদরন ধরি লিছে, বেদরন ধরার কারণে আজকে ডাক্তারর গেছে পরে আবার নেওয়া অইছে, নেওয়া অইলে ডাক্তারে কইছে, "ভাই, এটা অইতো না, আপনারার টেকা লাগবো অন্তত পক্ষে 4 থাকি 5 লাখ টেকা।" এখন এই 4 থাকি 5 লাখ টেকা যদি কিছু লাগে, আপনারা থাকে তে লইয়া আইন জানি, আমরা এর চিকিৎসা করমু। এখন পরিবারর কিছু একটা টেকা নাই, ও দেখলে একটা তার ঘর আছে, আর তার একটা ভিটা, আর কিছু নাই। না থাকার কারণে ও আমরার গাঁওর যেরাও মানুষ আছলা, এরারে কওয়ার অইছে, কওয়ার কারণে তারারে আনা অইছে মনে করো ও লাইভো ঢুকার লাগি। বলে, "ওখানো ঢুকো, ঢুকিয়া দেখি কইয়া, যদি সে আমরা সাহায্য পাই, আর 5 লাখ, 5-6 লাখ টেকা পাই, তো 5-6 লাখ টেকার কারণে আজ 20 বছরর একটা বাচ্চা, বাচ্চাটা তার জীবন ফিরিয়া পাইবো।" তার বয়স কত কইলা? 17 বছর বয়স। 17 বছর। 17 বছর বয়স। আচ্ছা, আসলে ভাই, আসলে সুন্দর করি আপনে মাতিরা, হয়তো বা রুগীর ভাইয়ে মাততা পাররা না, হ্যাঁ, কিতা করবা, তান হয়তো মাতর জো করতা পাররা না, কিন্তু কিতার ভাই কষ্ট নেই। কাউসার ভাই ক্যান্সার রোগে আক্রান্ত, তান একটা পায়খানার রাস্তাত একটা টিউমার অইছিল, অপারেশন করাইছইন, অপারেশন করানির পরে তানরে কইছইন কেমোথেরাপি, রেডিওথেরাপি, ওগুলা লাগবো, প্রায় 3 থাকি 4 লাখ টেকা লাগে। সম্মানিত ভিউয়ার্স, ভাই ও বইন অকল, প্লিজ আউক্কা আমরার যে সিলেট টু লন্ডনো বিত্তবান ভাই অকল আছইন, আপনারার সহযোগিতার কারণে, একটু একটু সহযোগিতার কারণে হয়তো বা এই ভাই সুন্দরভাবে জীবনযাপন করতা পারবা, আর সুস্থ অইয়া মার কুলো যাইতা পারবা। আর আপনারারে আরেকটা নিউজ দিতাম চাইরাম, আমরা এই লাইভ কররাম, কিন্তু সবচেয়ে বড় দুঃখর জিনিস অইলো গিয়া, মার থাকি আপন কেউ নাই, মা থাকি আপন কেউ নাই, মা যেন মাউ। ইবা লাইভ চলে, ফুয়ারে কষ্ট দেখিয়া মা ফিট অই গেছইন ঘরো। আমি দেখাত গেছলাম, চাইছলাম আপনারার সামনে আনতাম, কিন্তু মা ফিট। তো যাই হোক, আপনারার গেছে, আপনারার সিলেট টু লন্ডন, আপনারার লাখান বিত্তবান ভাই ও বইন আছইন বলিয়াও আমরা এই সিলেট টু লন্ডন অসহায় মানুষর পাশে আইয়া এক একবার এক একটা রুগী লই আই। সম্মানিত ভিউয়ার্স, আউক্কা আমরা আজকে সমাজর একটা মাতিবানি, তে আউক্কা, আনুক্কা। তো আউক্কা আপনারা সমাজর বিত্তবান ভাই ও বইন অকল, আমরা সমাজর বালা কাজ করি। আপনারার একটু একটু সহযোগিতার কারণে কাউসার ভাই তান মা বাপর গেছে সুন্দরভাবে জীবনযাপন করতা পারবা। আর দেখউক্কা, কাউসার ভাইর অবস্থা, কাউসার ভাই কত কষ্ট। আমার সাইড দিয়া আছইন একজন মা, তাইন তো কইছইন আপনারার গেছে, তাইন চাইরা যে মানে তান বাচ্চারে বাঁচাইতা, না কিতা গো? জি। হ্যাঁ? জি। তান শরীরটা আসলে বালা নায়, তাইন অস্থির, অস্থির অইয়া পড়ি গেছলা, তো তাইন মাততা চাইরা না, তাইনও নিজে অসুস্থ। আরো দেখতা পারা ইখে, ও ফুফুরে কইমু একটু তা কিছু কইবানি আপনে, দেশ বিদেশর মানষে দেখরা। সালাম আলাইকুম, আলাইকুম সালাম। আমার এগু ভাইফুত। টেকার কারণে অভাবে ভাইফুতগুরে কুনু ডাক্তারি কুন্তা করাইতে পারিয়ার না। আর আমার ভাইফুতগু বাঁচে না তে দুনিয়াত জিত্তা মরা, আর আমরার ভাইয়াইন মরি গেছইন গি সারা, আর ভাইফুতে চাই, ও ভাইফুতাইন্তে যেইন মাটি দেইন না মইলে, তারা আমরার কেউ নাই। আর আপনাইন্তর ঘরো চাইয়ার, দুর্ভিক্ষা চাইয়ার, আপনাইন্তে আমার ভাইফুতগু বাঁচাইতা করিয়া চাইয়ার। আর আপনাইন্তে হকলে চাইতা, আর ওলা দিতা, সালাম চাইয়ার। আর তুমরা হকলে দিতায় অলা, আর কিতা কইরমু, আমরার টেকা পয়সা নাই, জাগা মিরাশও নাই, কুন্তা নাই, ভিটা একটা। আর আপনাইন্তে দিতা, আর আমার ভাইপুতগু বাঁচতো, হায়াত দিতা তুমরার উছিলায়। আর আপনাইন্তর গেছে আমরা দুর্ভিক্ষা চাইয়ার। আপনাইন্তে দিতা, আপনাইন্তর যেদিন তুলাতুলি দেইন, 4 লাখ, 5 লাখ লাগবো রে বা, আর পারিয়ার না। অভাবে দেইন না তুমরা। আমরারে বাঁচাইতায়, ভাইপুত যেদিন বাঁচে দুনিয়াতে, তুমরারে দোয়া করবো দুনিয়ায় আর আখেরে। তুমরা আমরার দোয়া করবে বেশ করি। আসলে রুগীর ফুফু দেখতা পাররা আপনারার গেছে কিলা কান্দিয়া কইরা যে তাইন যুদি মরি যাইন, তে অউ তান ভাইপুতাইন্তে তানরে মাটি দিতা বা যে করতা। আমরা কই যে তাইনরে আল্লায় আরো বাঁচাইয়া রাখউক, সুস্থ রাখউক, আর তান ভাইপুত অবশ্যই সুস্থ অইবা। আপনারার মতো ভিউয়ার্স ভাই বইন আছইন বিধায় আপনারার সামনে বারবার লাইভ তুলিয়া লইয়া আইরাম। সম্মানিত ভিউয়ার্স ভাই ও বইন অকল, খালি এই যে ফুফুয়ে খালি কান্দিরা না, আমার ক্যামেরার পিছে অসংখ্য মহিলা আছইন, এই তারার লাগা বাড়ি, পাশে বাড়ি, সকলে একলগে কান্দিরা যে মানে কিতা এই অবস্থা এই কাউসার ভাইর। আইন না, আমরা সমাজর একটা বালা কাজ করি, আইজকে একটা বালা কাজ করি। আপনারা যুদি কেউ শেয়ার মানে সহযোগিতা করতা পারইন না, প্লিজ আপনারা টাইমলাইনো এই ভিডিওটা শেয়ার করউক্কা, হয়তোবা আপনার আত্মীয় স্বজন কেউ দেখিয়া কাউসার ভাইরে সাহায্য করতা পারইন। আর আপনারা জানইন জাফলং, জাফলং অবশ্যই আপনারা চিনরা, জাফলংর সাইডে জৈন্তা, জৈন্তাত আছি আমরা এখনকু। আর আমরা অনেকে অনেক লাখান খরচ করি, কিন্তু আপনারা একটু যুদি সাহায্য করইন, এই সাহায্য, এই সদকাটা কাউসার ভাইর জীবনর লাগি অনেক বড়। আপনারা চাইলে ফোন করতা পারবা, বিকাশ নম্বর আছে, অ্যাকাউন্ট নম্বর কিতা ভাইয়ে কইছইন কাইলকে দিবা, দিলে আপনারা ওই বিকাশ নম্বরে যে একটা দেওয়া আছে, অর্থাৎ ফোন করিয়া অ্যাকাউন্ট নম্বর যাচাই বাছাই করিয়া প্লিজ আপনারা সহযোগিতা করবা। তো আমি ফুফুরে কইমু, কান্দিবা না, আপনার লগে আপনে হয়তো বা অসহায় গরিব থাকতা পারইন, কিন্তু আমরার সিলেট দেশ বিদেশর ভাই বইনাইন অকল আপনার লগে আছইন। আমরা কেউ পারি না পারি সহযোগিতা যে কুনু লাখান আমরা মানে যতটুকু পারা যায়, সম্মানিত ভিউয়ার্স ভাই অকলে অবশ্যই আপনার ভাইপুতরে সাহায্য করবা। সম্মানিত ভিউয়ার্স ও ভাই বইন অকল, আমি বারবার মাতিরাম, আমি আন্তরিকভাবে দুঃখিত যে আমার নেটওয়ার্ক কারণে যার গিয়া, নেটওয়ার্ক কাটিয়া যার গিয়া। তো আপনারার সহযোগিতা যুদি একটু একটু করি করইন, তো হয়তো বা আপনারার সহযোগিতা একটু একটু করলে হয়তো বা এই ভাই সুস্থ অইয়া উঠবা। তো আপনারা দেশ বিদেশর বিত্তবান ভাইয়াইন্তর গেছে আমার আকুল আবেদন, আমরা সিলেটর সকলে জাফলং চিনি, জাফলংর সাইডে জৈন্তাত এই ভাই অসুস্থ অইয়া তান পায়খানার রাস্তাত টিউমার অওয়ার পরে অপারেশন করা অইছে, তান ক্যান্সার অইছে। তো তানরে কেমোথেরাপি, রেডিওথেরাপি দেওয়া লাগে, 3-4 লাখ টেকা লাগে। আইন না আমরা সমাজো আইজকে একটা অন্ততপক্ষে বালা কাজ করি, এই রুগীটার সাহায্য করি। আপনারার সহযোগিতার কারণে, আপনারার সহযোগিতার কারণে হয়তো বা এই ভাই সুস্থ অইয়া উঠবা। আর যুদি কুনু ভাই সহযোগিতা করতা পারইন না, প্লিজ আপনার টাইমলাইনো এই লাইভটা শেয়ার করি। আপনার এই লাইভটা শেয়ার করার কারণে হয়তো বা আপনার কুনু আত্মীয় স্বজনে এই কাউসার ভাইর লাগি সাহায্য করবা। আর আপনার এই শেয়ারর কারণে আপনেও সেম সওয়াব পাইবা। বালা কুন্তা করলে থাকতো নায় দুনিয়াত, থাকবো আখিরাত। বুঝছইন নি? তো আমি কইমু কিতা, ও ভাইয়ে মাততা চাইরা, তাইন কিতা? রুগীর কিতা? ভাই নি? ও, আরক ভাই। তো দাদি বউক্কা, দাদি বউক্কা, দাদি বউক্কা। আসসালামু আলাইকুম। সুপ্রিয় দর্শক মণ্ডলী, আমার এখানে এক চাচাতো ভাই কাউসার আহমদ। সিলেটি ভাই মাতুক্কা ভাই, সমস্যা নাই। কাউসার আহমদ, তিনি খুব বেশি টিউমার হওয়ায় তার অবস্থা এখন মৃত্যুশয্যায় আছে। এখন আপনারা একটু হেল্প করলে, আর্থিকভাবে সহযোগিতা করলে হয়তো কাউসার ভাইয়ের জীবনটা ফিরে যেতে পারে। আপনারা তো সবাই দেখছেন ওনার অবস্থা, ওনাকে একটু হেল্প করলে আমরা সবাই আপনাদের চিরকৃতজ্ঞ থাকবো। আমার এটাই কথা। তো আপনে কিতা, রুগীর কিতা? ভাই। ভাই, তো আপনে কিতা চাইরা নি যে দেশ বিদেশো ভাইয়াইন্তর গেছে আপনার সহযোগিতা? জি, আমি ভাইদের কাছে আর্থিক সহযোগিতা চাচ্ছি এবং সাথে সাথে তার জন্য দোয়া করার জন্য সবার কাছে আমার বিনীত অনুরোধ, সবাই ভাইয়ের জন্য দোয়া করবেন, সে যেন আল্লাহ তাআলার অশেষ মেহেরবানিতে সে যেন সুস্থ হয়ে ওঠে। সে যেন সুস্থ হয়ে ওঠে, এটা আমি প্রত্যাশা করি। সবাই তার জন্য দোয়া করবেন, আল্লাহ তাআলা তাকে যেন তাড়াতাড়ি সুস্থ করে তোলে। সম্মানিত ভিউয়ার্স ও ভাই ও বইন অকল, দেখতা পাররা আসলে আমরা এমন এক জাগাত আইছি, ই জাগাটার আশেপাশে কুনু বিল্ডিং নাই, সব মাটির ঘর। যে কেউ কেউরে সাহায্য করতে পারে, সব মাটির ঘর। দেখতা পাররা অনেক মা, রুগীর মা, রুগীর দাদি, আরো ছোট ছোট ভাইয়াইন বা সকলর একটা, ও বিল্ডিংটা দেখতা পাররা, যে একটা বিল্ডিংটা দেখতা পাররা, একটা অইলো রুগীর রুগীর বিল্ডিং যে আমরার দালান কুঠা নায়, মাটির ছনর খাসা ঘর, বুঝছইন নি? আমরা সমাজর বিত্তবান ভাইর গেছে, আমরা জানি সিলেট টু লন্ডনো অসংখ্য বিত্তবান ভাইয়াইন আছইন। প্লিজ আপনারা সহযোগিতা, একটু একটু সহযোগিতা করউক্কা, যে অউ ভাইরে আমরা সুস্থ করিয়া তুলি। প্লিজ আইন না, আপনার একটু একটু সহযোগিতার কারণে হয়তোবা এই ভাই জীবনে সুন্দরভাবে জীবনযাপন করতা পারবা। কাউসার ভাইর বিকাশ নম্বর দেওয়া আছে, তান আব্বা নাই দুনিয়াত, তান মা আছইন, তান জো আছইন। আর বিকাশ নম্বর, অ্যাকাউন্ট নম্বর দেওয়া অইবো আপনারার গেছে। যুদিন আপনারা সমাজর বিত্তবান ভাই অকলর গেছে আমার আকুল আবেদন করাম, যেরা টেকা পয়সা দিতা এই বিকাশ নম্বরে ফোন করবা, রুগীর ভাইর নম্বরে, আর ফোন করিয়া যে যাচাই বাছাই করিয়া কাউসার ভাইর গেছে টেকাটা পৌঁছাইয়া দিবা প্লিজ। আপনারার সহযোগিতার কারণে হয়তোবা এই সুন্দর জীবনযাপন করতা পাররা, দেখতা পাররা। কাউসার ভাইরে আমরা বেশি সময় রাখতাম না, যে কোনো সময় লাইন কাটি যাইতে পারে নেটওয়ার্কর লাগি, এর লাগি আগে থাকি বিদায় করে বিদায় নিরাম গিয়া। আর আপনারারে ধন্যবাদ ভিউয়ার্স, আপনারা ফোন করতে চাইলে সরাসরি ফোন করতা পারবা রুগীর নম্বরে। আর বিদায় লইলাই না কিতা কই, আর যুদিন আপনারা সহযোগিতা করইন একটু একটু করি, তে ই ভাই অবশ্যই সুন্দরভাবে জীবনযাপন করার লাগি করতা পারবা। আউক্কা আমরা আইজ থাকি সমাজে একটা ভালা কাজ করি। আমার দেখিয়া খুব কষ্ট লাগের আসলে, এই যে দাদি কান্দিছইন বা এই যে উফিয়া কান্দিছইন, এই বা মায়ে কান্দিরা, কিন্তু মুখেদি মাত বারর না। আমার সত্যি যেখান খুব খারাপ লাগের, জানি না এক একটা রুগীর সাইডে গিয়ালে কিতা লাগি এত কষ্ট লাগে, মানে নিজেরে বুঝাইতাম পারি না। আসলে আল্লাহ সকলরে, যেরা যেরা সহযোগিতা করের, আল্লাহ সকলরে মানে তারার সদগারে কবুল করউক। অখানউ কই, আউক্কা আমরা একটা ভালা কাজ করি। অউ ভাইরে অত টেকা পয়সা আপনারার গেছে চাইরাম না, 4 লাখ টেকা লাগে, আমার লাগি না, অউ ভাইর লাগি। আপনারা একটু একটু করি দিলে বোধহয় এই ভাই জীবনে সুন্দরভাবে জীবনযাপন করতা পারবা। তো আমি কইমু যে, শরফরে কইমু যে একটু তার ক্যামেরাটা প্লিজ মুভিং করার লাগি। আর কুনু ভাইয়াইন্তে একটু ছোট করি দোয়া করি লইবা নি, আমরা বিদায় লিমু গিয়া। আপনে আউক্কা। তো আউক্কা, আপনারা সব আউক্কা, পিছে দিয়া আউক্কা, যেরা যেরা আছইন সব আউক্কা। দেখতা পাররা রুগীর অবস্থা, রুগীর অবস্থা তারা দেখতা পাররা। আমরা সবে জো করার লাগি, সব আউক্কা। ওই লোক, ধরাই, সুন্দর করি ধরাই, হইছে। দোয়া করতাম না, সূরা পড়তাম। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لا يكلف الله نفسا إلا وسعها، لها ما كسبت وعليها ما اكتسبت. ربنا لا تؤاخذنا إن نسينا أو أخطأنا. ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا. ربنا ولا تحملنا ما لا طاقة لنا به. واعف عنا واغفر لنا وارحمنا. أنت مولانا فانصرنا على القوم الكافرين. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على رسوله محمد وآله وأصحابه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. يا أرحم الراحمين، يا أرحم الراحمين، ইয়া আল্লাহ, আমরার সমস্ত জিন্দেগির গুনারে মাফ ফরমাও। ইয়া আরহামার রাহিমিন, ইয়া আল্লাহ, সমস্ত মুর্দেগান অকলরে মাফ ফরমাও। ইয়া আরহামার রাহিমিন, বিমারি অকলরে দারুশ শিফা, শিফা এনায়েত ফরমাও। ইয়া আরহামার রাহিমিন, ইয়া আল্লাহ, আমার বাগনারে আল্লাহ তুমি দারুশ শিফা, দারুশ শিফা এনায়েত ফরমাও। ইয়া আরহামার রাহিমিন, ইয়া আল্লাহ, যত মানষে সাহায্য সহযোগিতা কররা, ইয়া আল্লাহ, তারার নেক হাজাত পুরা ফরমাও। ইয়া আল্লাহ, তারার দুনিয়া আখিরাত কামিয়াব করি দাও। ইয়া আরহামার রাহিমিন, ইয়া আল্লাহ, তারার সমস্ত মুর্দেগান অকলরে মাফ ফরমাও। ইয়া আল্লাহ, তারার মাই বাবারে মাফ ফরমাও। ইয়া আল্লাহ, তারার নেক হাজাত পুরা ফরমাও। ইয়া আরহামার রাহিমিন, ইয়া আল্লাহ, যত মানুষ বিমার আছইন, ইয়া আল্লাহ, দারুশ শিফা থাকি শিফা এনায়েত ফরমাও। ইয়া আল্লাহ, আমরার দোয়ারে কবুল আর মঞ্জুর ফরমাও। وصلى الله على سيدنا ومولانا محمد وآله وأصحابه أجمعين. آمين. সম্মানিত ভিউয়ার্স, আপনারা দেখতা পারছইন, দোয়া করছি, এখন কি শেষ করিলাইমু রুগী। আরবার কইলে আপনারা অনেক কমেন্ট করা যে কিতা অইছে। এই যে কাউসার ভাই, জৈন্তাত বাড়ি, জৈন্তাত হরিপুর বাড়ি, মাঝপাড়া, তান ক্যান্সার বেমার অইছে, তান কিতা পেশাব পায়খানার রাস্তাত টিউমার অইছিল, ক্যান্সার অপারেশন করাইছইন, করানির পরে তান রুগী মানে একটা অই গেছে, অখনকু মানে কেমোথেরাপি করা লাগে আর রেডিওথেরাপি করানি লাগে, ইনজেকশন এভরিথিং মিলায় প্রায় 4 থেকে 5 লাখ টেকা লাগে। প্লিজ আপনারা যদি সহযোগিতা করতা চাইন, তে অ্যাকাউন্ট নম্বর, বিকাশ নম্বর দেওয়া আছে, আপনারা ফোন করিয়া যাচাই বাছাই করিয়া ফোন রুগীরে দিবা। আর বিকাশ নম্বর কিতা আপনে কালকে দিবা, যে অ্যাকাউন্ট নম্বর কালকে দিবা? নম্বর কালকে তো শুক্রবার। মানে রবিবারে দিবা? রবিবারে দিলে আপনারারে দেওয়া অইবো অর্থাৎ অ্যাকাউন্ট নম্বর। আর অ্যাকাউন্ট নম্বর দেখিয়া আপনারা রুগীর যে নম্বর এখন আছে, ইকটা কার নম্বর? সকল, ইকটা রুগী, ভাই, ভাই, ভাই। তো ভাইর নম্বর, অউ নম্বরে আপনারা ফোন করিয়া যাচাই বাছাই করিয়া আপনারা একটু একটু করি সহযোগিতা করবা প্লিজ। আপনারার গেছে আমার আকুল আবেদন, আউক্কা আমরা কাউসার ভাইরে সাহায্য করি। আর যেরা যেরা ভাইয়াইন্তে সহযোগিতা করা, তারা সহযোগিতা করছইন বা করবা বা করতা, আল্লাহ তারারে ভালা রাখউক, আমরা সবে একবার আমিন কই। আর অখান কইয়াউ আমি বিদায় নিমু গিয়া। সম্মানিত ভিউয়ার্স, ভাই ও বইন অকল, ভালা থাকউক্কা। আসসালামু আলাইকুম। আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না।